뭐 드릴까요? 이게 전동인 같다. 이게 전동인 같다. 그거 3개 주고 이거 똑같아요? 네, 하나만 넣어주실래요? 네. 하나에 500원 주고. 얘는 뭐예요? 이게 방수가 아니고 예. 무조건 사준다고.
한번 밟고.
돈 많이 벌어도 똑같다니까. 얼마치 드릴까요? 계좌이체 돼요? 네. 3,000원어치만. 3,000원치만. 아, 이거 적어놔야지, 이거. 하나 적어놓는다는 순간 안 적어놔가지고. 이것도 핸드폰 만날 킬라 이것도 부은 거로. 2,000원어치다. 수갑이죠. 한갑이요. 네, 보여드렸어요. 됐어요? 됐을 거예요. 네. 아침에 왔어요. 드세요. 뭐 드릴까요?